안녕하세요. 반갑습니다. 오늘은 25년 12월 20일 토요일, 지금은 한 11시 20분 정도를 지나고 있어요. 저는 지금 이게 불장난 하는 게 아니에요. 불멍하는 것도 아니고요. 점심 때 고기 좀 구워 먹으려고 지금 숯불을 만들고 있어요. 그래, 뽕나무, 소나무, 뭐 이제 산딸나무, 제가 그 가지 쳐놨던 거 이렇게 고기 구워 먹을 때 쓰려고 이렇게 모여놨거든요. 그래, 지금 이제 숯불을 만들려고 그러는데, 숯을 만들어가지고, 이제 이게 양념 삼겹살이에요. 양념 삼겹살. 그래, 여기에다가 놓고서, 뭐 석쇠로 구워 먹든지, 이제 후라이팬으로 구워 먹으려고, 이제 집에서 이렇게 챙겨왔어요. 어묵하고 라면, 또 물. 이렇게 이제 먹고 나서 좀 부족하면 라면을 끓여 먹으려고요. 이렇게 챙겨왔고요. 이제 이거로 이제 숯을 갖다가, 저기서 숯을, 이제 고추밭에서 숯을 만드는 걸 갖다가 여기에다 넣고서 프라이팬이나 저 망을 놓고서 이제 여기다 고기를 구워 먹으려고 이렇게 하고 있어요. 그래, 나무를 제가 많이 비워놨습니다. 산딸나무하고 소나무 전지한 거를 비 안 맞게 굉장히 많이 베어놨어요. 그래, 지금 이제 11시 한 30분경을 지나고 있으니까 이렇게 이제 최대한 저기 숯을 많이 만들어 가지고 저기 화로에 갖다가 놓고서 이제 밥을 저기 고추장 삼겹살을 한번 자연 상태에서 한번 구워 먹어 보려고 이렇게 하고 있습니다. 한번 불멍하시고 주말 즐겁고 건강하게 맛있는 것도 많이 드시고 재미나는 주말 한번 보내세요. 불멍 한번 해보세요. 굉장히 좋으네요. 따뜻하고. 비가 오늘 전국적으로 5에서 10mm 정도 예보가 있는데, 지금 옥산 지역은 뭐 그냥 오면은 바로 마르는 수준의 비가 오고 있어요. 불멍하시고 건강하고 즐거운 주말 보내시고 좋아요 한번 꾹 눌러주세요. 그리고 혹시 야외에 나오셔서 이게 구워 드시고 싶으면은 연락하시고 오시면은 제가 장작은 지원을 해드릴 수 있습니다. 고맙습니다.